캠핑의 낭만을 더해줄 9상 캠핑 자작나무 통나무 장작을 소개해요. 불멍부터 요리까지 이 장작 하나로 캠핑의 모든 순간을 특별하게 만들어 보세요. 특별한 착화제가 포함되어 있어 초보 캠퍼도 쉽고 안전하게 불을 피울 수 있답니다. 통자작나무의 은은한 향과 아름다운 불꽃은 캠핑 분위기를 한층 더 깊게 만들어줄 거예요. 장작 상단에 홈에 착화제를 넣고 불을 붙이면 마치 캔들처럼 은은하게 타올라 감성적인 불멍 시간을 선사하죠. 튼튼한 구조 덕분에 돌을 올려 미니 화로로 활용하거나 프라이팬을 올려 간단한 캠핑 요리까지 즐길 수 있습니다. 감자 볶음부터 파스타까지 통나무 장작 위에서 즐기는 특별한 캠핑 푸드는 잊지 못할 추억을 선사할 거예요. 사용 후에는 간편하게 처리할 수 있어 편리함까지 더했답니다. 쉬운 점화, 감성적인 불멍, 다양한 활용, 편리한 휴대 및 처리까지. 캠핑장에서 장작 추가하기 귀찮았는데 정말 편했어요. 불도 잘 붙고 오래 타서 만족스러웠고 불꽃이 너무 예뻐서 한참을 보게 되더라고요. 처음 사용해보는 통나무 장작인데 정말 신기하고 재미있었어요. 불 붙이는 것도 어렵지 않고 불꽃이 너무 예뻐서 한참을 바라보게 되더라고요. 친구들과 함께 마시멜로 구워 먹었는데 정말 꿀맛이었어요. 캠핑 필수품으로 인정합니다. 무거운 장작 10kg보다 훨씬 가볍고 부피도 차지하지 않아서 좋아요. 캠핑 가서 짐이 많은데 이건 정말 휴대하기 편했어요. 작은 크기인데도 생각보다 오래 타서 저녁 내내 따뜻하게 불멍할 수 있었고 아이들이랑 같이 요리해 먹기에도 좋았습니다.